내가 주자마자 가운데 주라고 했잖아. 감싸잖아. 감싸면 이 안으로 돼. 내가 근데 신용카드 있으면 저기서 먹겠는데 지금 카드가 없어가지고 핸드폰으로 해야 돼. 아마. 가운데 맞게. 현재 위치한 공간에서 풋살경기장 내부 나타로나 사고방에 모든 TV는 사용자에게 있으며 지역에 확정 없이 사용합니다. 경기장 사용자는 반드시 치워주시고 다음 이용자를 위해 이용 시간을 의 소음으로 인한 불량 진입에 이 점은 소음을 자제하여 주시기 바랍니다. 서로에 대한 배려와 애정을 즐거운
좋아 내려와서 사이드 뒤에 한 명씩 한 명 나가요 괜찮아요. 됐어 나이스 비어있다 비었다 아 까비 가 왼쪽 가 왜안 가? 왼쪽 한명 가주시고 가운데로 거기만 가면 가 나가야 되는데
패스지? 패스. 더 베이스를 이용해 주시는 고객 여러분에게 안내 말씀드립니다. 현재 위치한 곳은 건물로는 용산역 104선로이고 풋살 경기장 내부를 제외한 내부에서
진짜 아니지. 한번더 해도 돼. 레이스하는 남자.
아 연우 형 진짜 귀야. 렌즈 하는 거 봐. 옷에 너무 비싸게 있는 렌즈를 빼먹었네. 아 연우 형. 연우 형. 있다.
엄청 많이 쏘지. 저번에 뒤집어 했는데. 물이요? 이거 다야? 이거 그래. 좋은 거만 많이 쏘지. 아니 저번에 세 명이었어. 막상 들어보면 한번 해볼까 하다가 또 시작하면 이제 아니 신경이 말하는 게 뭐라는지 알아? 원수랑 베리베리랑 했어. 나가 좋지 않았을까?